다음 영상에서 만나요... 뼈뼈뼈뼈뼈 라면을 먹어도 맛있게 잘라요 땡땡땡땡땡 너무 맛있었어요 이 식감은 정말 맛있었어요 정말 맛있었어요 나의 맛은 진짜 맛있었어요 이건 좀 맛있게 먹어요 너무 맛있었어요 내가 먹으면 더 맛있게 먹었던 것 같아요 양념장 치즈볼 바삭바삭 아삭 치즈 치즈 이 타임 치즈 치즈 치즈가 너무 좋았어요 우유 고소한 고춧가루 고소한 고소한 고춧가루 너무 맛있어 음.. 소스! 오이.. 소스는 매콤하고 오이.. 소스 소스 오이 오이 고기 바삭바삭 전복 바삭바삭 고추냉이 고춧가루 너무 맛있어요 너무 맛있어요 매콤달콤달콤 팽이버섯 고춧가루 참기름이 돋은 것 같아요 노릇과 기름уб은 매일kymd 마늘과 소스는 갈비링 너무 후회해 너무 맛있어요 매콤달콤달콤 너무 맛있어 아... 아... 다음 영상에서 만나요.